သာသနာတော်နှစ်2555ခုနှစ်ခောစာတက္ကရ1383ခုနှစ်ကျသူလာပိကျ17ရက်2011ခုနှစ်ဇန်နဝါရီလ19ရက်တာယာဝတီမြို့နယ်30မြို့မောင်တောင်ပရိယတ်တိစာသင်္ဍကြီးဦးဇိဗရဏနာယကဆရာနိုင်ငံတော်ဩဝါဒစရိယကရကမပဏိတပရဏနာဂဝန္တဆရာတော်ဖျားကြီးဟာမူထား၍ယုနေသင်္ဃနာယကအဖွဲ့ရွှေချင်းမှချင်းမှုချင်းပါသည့်သတ္ထအကျဉ်းရွှေချင်းဋ္ဌကယဝိနည်းအဋ္ဌကပရိယတ်တိဆရာတော်ပြန်ပွဲကြီးညာဥယံဓမ္မသဘင်အခမ်းအနားဝေဟောကြားအပ်တော်စိတ်ထိန်နိုင်မှချမ်းသာရအကြောင်းတရားဒေသနာတော်ဒီနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာတိတကာထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပသောတိဟိပိအပမေယံကာလံကရောတောတိဒုက္ခရာနိခေရံကတောလောကဟိတယနာထောနမောမကာရုဏိကတတတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလူလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကိုတိဟိပိဂရေကဘာအေအတွက်တင်ချာတို့ဖြင့်တော်လဲအပမေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတ္တလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ခရာနိယောသာသက်ချေလဲအင်္ဂါမေတ္တာကြီးမာသမီးတာနှင့်တထာဇနီဆွန်ညင်းကြီးဟုချက်တိထဝဲငါးသွဲအစုအလွန်ခဲ့ရင်တော်မူရောကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကျိုးကုတ်အထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမြေလုံးအသက်ဆုံးလျက်နှလုံးစေဝံကိုရောဤပင်မှန်းခြင်းတို့ကတောဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတ္တတ္တဝါများရင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာဒါသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထအမိညာထိုရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းသည်စိတ်ထိန်နိုင်မှချမ်းသာရဒါကမြတ်စွာဘုရားသခင်ကိုရောင်မြဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်စကားကိုစီလျောအောင်ဘာသာပြန်ပြီးတော့အမိပေးထားတာဖြစ်ဆိုတော့မြတ်စွာဘုရားရဲ့စကားလိုပဲမှတ်သားကြစိတ်တံခုတ်တံဒုက္ခဝဟံခင်တိန်ဆောက်ရှောက်ထားတဲ့စိတ်ဟာမိမိထံမောက်သို့ချမ်းသာဒုက္ခကိုယူဆောင်လာတတ်တယ်လို့မြတ်စွာဘုရားကဒီလိုဟောတာဘုရားဟောတဲ့တရားဆိုလွဲမစရာအကြောင်းမရှိဘူး။လောကလူသားတွေကချမ်းသာဒုက္ခရကြင်ကြတယ်။သို့တော့စိတ်ကိုထိန်းနိုင်ကြသလားဆိုတော့မထိန်းနိုင်ဘူးနော်။စိတ်ကိုထိန်းသိမ်းဆောင်ရှောက်မှုဟာဓမ္မအရေးကြီးတယ်။ထိန်းသိမ်းဆောင်ရှောက်မှုမပြုတ်နိုင်ဘူးဆိုလို့ရှိရင်ချမ်းသာဒုက္ခကိုလိုရင်နဲ့ချမ်းသာဒုက္ခရနိုင်မှာမဟုတ်ဘူးပေါ့။အဲ့တော့ချမ်းသာဒုက္ခဆိုတဲ့နေရာမှာအမျိုးမျိုးရှိတယ်ချမ်းသာဒုက္ခတွေအမျိုးမျိုးရှိအဲ့ဒီချမ်းသာဒုက္ခအမျိုးမျိုးတွေထဲမှာဘယ်လိုချမ်းသာဒုက္ခမျိုးကိုပြည့်စွမ်းနိုင်တယ်လဲလို့ဆိုရင်သာဝရခိုင်မြဲတဲ့ချမ်းသာဒုက္ခမျိုးထီအောင်စိတ်ကိုထိန်းနိုင်တဲ့ပုဂ္ဂိုလ်တွေဟာရကြ။လောကမှာစဉ်းစားကြည့်နေ
ก็สิ่งกูไม่ใช่ในเนี่ยปกติอะสิ่งไม่ใช่ในโลกสูบีรอแต่ตอนนี้กูต้องจิ้มหูจุลมีดาวีสูรุชินแต่ตอนนั้นเรียกจับีรอทุกข์ยาวจ้าละโลกามาเลยเวทีนิชาเวบอแล้วสิ่งที่ในสุดเนี่ยมาแต่มันโลกาดูได้ทาร์เรสิ่งที่มีอยู่ที่จึงกูสูรุรามาบุที่เรื่องสิ่งเนี่ยสิ่งที่ เสียงเนี่ยเสียงที่ใดเทนเดสชาวเมืองสโลชินในบางชั้นอาทิตย์อ่อนชั้นอาทิตย์คาริโอยาในเนื้อลูกเดี๋ยวสโลละเอร์ร็อกเกตันในเนตจูนีเดลูกยอบิเมลูกอันนี้ตาราบายจาร์ก็จะชั้นอาหมุริชิสิทธิ์เนี่ยสระเป็นใจดาที่เทียมเป็นใจดาที่เทียมเลยเป็นลูกเทียมเลยเป็นนี้เนี่ยเทียมเลย ยามาจีวาดเชนุงอ่ะบอกเลยสิ่งใดท่าสัวเทนเซียมโลกูลุติลูพิโอเรสกามิโอเรชิกเกอร์ปอนะทุกท่านยศวิญญาณเก่งกว่าเราเนี่ยหัวทะเลตยากุพ่อยดูเรื่อยมาด่าจ้ายศวิญญาณก็สิ่งสุดอะไรอายุงขัดดิ้งอันนี้ตามยิ่งผู้มโลกูมาเก้าเนี่ยอายุงาส่วนสิ่งกูตามยิ่งยามเทนเดนชาชอมเลย เดี๋ยวเราสรุปเราเก้าเนี่ยอายุสามเดียร์ถ้าโลกาสวาวาเส้นอาชีพนี้ก็ตามที่มีอยู่เทนี่ใช่ไหมมีบ้างเลยก็ยิงเงินมาเงินเลยอยู่เทนี่เลยเมาเนี่ยมาเลยเส้นอาชีพก็เป็นเนี่ยเทนารู้เนี่ยอะไรมาไม่ได้มาลายไปสุราละโตมโหไม่ได้เนี่ยมาได้เอาผิวร้านละแต่ไม่ได้มาเจอชาเลยต่างกันคุ้มเลยเนาะ ก็ยุ่งชั่งเอาอย่าสินในบุตรก็อย่าตามที่กูสั่งสอนเทนได้เนี่ยปกติอ่ะอ๋อไม่เต้นตัวเรียนยาวไม่ตัวเนี่ยอันนี้สิเรียนยาวไม่ตัวเนี่ยอันนี้ไม่สิเรียนยาวจะรอตัวใครเนี่ยลิพยาจังกันไม่ตัวยาวบุรุษไม่ตัวมาไม่เบี้ยวอ๋อไออันนี้สิเรียนยาวไม่จะรอไม่ตัวเนี่ยลูกเบี้ยวอ่ะทุกทีเวสิกาเลยเวทีได้ไม่พอเทนได้สั่งสอนเช่นเพียง จู่ยานในเนี่ยมีส่วนขึ้นอยู่ว่าจู่ไม่ยานในเนี่ยอันนี้มีอะไรเนี่ยมีส่วนสิ่งที่เรียนสอนมาเลยที่เราสรุปละเอ็งเราสรุปละฮะแต่ที่ว่าเลยสิ่งกูไปอายุเนี่ยมันด้วยอ๋อสิ่งกูไปทั่วอ่ะพออายุมันเริ่มขยายอุ้งสุดแต่อภิธรรมะตัวนั้นเลยลูกเกี่ยวเรื่องการคือ สิ่งสุดที่มาอายุเนี่ยเก็บอยู่เช่นลมยาวอายุเนี่ยวัตถุสุราลูที่นักขุนสงสีมาสิ่งสุราเช่นอายุมาสมัยเนี่ยสิ่งพระรามมาเช่นผู้สิ่งที่ลาเรสุเรกาอายุชีลุเช่นเดียลูสาวิจังอันเต็นทาร์เรปุกุริอาลุนดีเดียจังว่าสิ่งดังสุเรสกลงูวิจุสุเรกามอารามันนั้นสิ่งเด็ดที่วิสานาดีดีสิ่งดังลู อายุดีเลยสุดเลยเรียบร้อยไปรู้ดีแล้วรู้สูอายุงูยาอยู่แล้วลูกที่ลูกเบี้ยวแล้วเราก็เช่าอะไรเดียกันได้หรอสิ่งสุดละอายุเนี่ยเก็บอยู่มาเช่นผู้อายุสีมาเช่นเดียแต่จังว่าอายุนี่กูเพ่ทุกอันไม่ลูกพยายามหาอู้สิ่งกูเทนได้ยังไม่รู้ได้หรออายุมัวมามาเก้าเนี่ยสิ สิ่งฮะมันก็หน้าเรียนเนี่ยด้วยเพื่อปีรมาตัวเสียบุรุษที่ดูสูรุษเอร์ร์ล้วนมาเลยอันนี้มีอยู่ไม่ใช่เสียงสิ่งไม่อายุสิ่งเดียวอายุไม่ใช่เวสิ่งไม่ใช่ผู้เดียวน่าสงสารไม่ใช่ผู้สิ่งดาวมาเวในบางกูอายุพิวมาพิชิตาเลยในบางสุรีอายุไม่ใช่ไม่ใช่ผู้สิ่งปกุมาบ่อนายในบางกูอายุพิวมาปอระโอ้วิปัสสนาญาณรู้สุรีวิปัสสนาสิ่งเดียวเลย เป็นข้าราอายุนั้นไม่ใช่มาที่วิปัสสนาญาณสุราเช็ดเป็นข้าราอายุนั้นไม่มาบาเวอายุมาบาเววิปัสสนาสุราไม่ใช่ปุ๊บแต่ข้าสันสิทธิสุราเลยที่แล้วจริงๆอายุอันนี้ก็อาจจะจริงๆอายุแต่มาอย่างข้าไม่ให้กูอายุนู่นคนเลยสิอายุไอ้ที่จริงๆอายุไม่ให้กูอายุสุราอายุเนี่ยเก็บปีเดียข้ามาที่สันสิทธิอย่างเช่นไหนมั้ง อายุชีมาพิเศษแต่จำว่าลูกสิ่งสุดเดียร์สิ่งหูเดียร์ฮะอายุเนี่ยเก็บไปแล้วไม่ใช่ผู้ตัวต่อ
อายุเนี่ยด้วยเพื่อปีรอพิจารณาสิมาด้วยเสียมาละพารุสิโลภะเนี่ยมาด้วยเสียเอาโทสะเนี่ยมาด้วยเสียเอาโมหะเนี่ยมาด้วยเสียเอาอายุบ่มาโลภะมาพิจารณาเทน่าหรือไปสิเทน่าหรือเปล่าอายุบ่มาโทสะมาพิจารณาเทน่าหรือไปสิเทน่าหรือเปล่าอายุบ่มาโมหะมาพิจารณาเทน่าหรือไปสิเทน่าหรือเปล่าเนี่ยเนาะอายุบ่มามามานาริยิมหูมุมาชี้เอาเทน่าหรือไปสิเทน่าหรือ ดิลสุระอายุงูเทน่ามาหอบผู้อารมณ์จะวิจารณ์ประทันเดียร์เราเรียนมาเลยอารมณ์นับปีเสียวสุระชีอารมณ์นับปีเสียวสุระอายุมีสิ่งสิ่งใดๆกูเท่ากูพิวเนี่ยอารมณ์นับตัดดีเพียงเจ้าพิวอายุสุระมีเสียไม่ใช่เลยสิสิ่งใดๆอ่ะพิบอลานะยังไม่ใช่อุบะบาบาเนี่ยอุบะเบิดทารุสอ่ะสิ่งสุระ เอออาไม่ใช่เด็กอาเปียนนี่เด็กดูเดียวเนี่ยลาดรันดูเลยอายุงาบารุสิจังหวีรูจูรันนู่นเนี่ยลาดรันดูเลยอาชีนี่เด็กปกติเอาฮะจูรันกูสวบีรอมาได้ยันลุยันเนาะจูรันกูสวบีรอมาท่าลุยันเลยดาวีรอจังหวีกูท้าวบีมาท่าลุยันที่ลุสลุระบ่ เออเราเสียหาเลยเว้อายุงูมีจุดบีรอมาเสียหาท่าลอยอะไรโน้สุนท่านไหนมูไม่เช่นไหนมูลูกที่ได้เป็นอยู่สุดแต่จะมูลูกเสียกูที่อายุเนี่ยเกี่ยวเราเสียมันรู้เกี่ยวเราอะไรมาละเราว่าเนี่ยเกี่ยวเราอะไรตัวเราเนี่ยเกี่ยวเราอะไรโมหะเนี่ยเกี่ยวเราอะไรอายุมามาเราว่าไม่เชื่อเราว่าไม่เชื่อโมหะไม่เชื่อเนี่ยไม่รู้ ที่รู้มาตาใจอะไรบ่อีสิ่งกูเทนเดนสาวสาวเดชสุรินียามาตามอาภิญญ์เดียวไม่สุรุษิอายุโมกุมาตัวอ่อนสาวสาวท่าที่รู้มาหอบผู้ตามอาภิญญ์เดียวไม่สุรุษิรูปายุนั่นเราแกนเราระดับพุทธบายุนสุรีที่อายุนี้บ่มาสิ่งนี้ตัวอ่อนสาวสาวท่าลูกเทียงห้องเทียงเลยมาหอบผู้ เอริอายุเดนเนตุยบีเดคามาโลบะมาเชียงโดนะมาเชียงโมะมาเชียงเทนิสาชราสุลุเรเอริฮากากามะนิลังมันเนตยาลุปยอร์เสนาจีบอกเนสีสุระเนสยาอายุชีมันยิ่งไปบูลาเนี่ยมาบอกเนสีสุระจีราเปรีจีเนสยาอายุมันยิ่งไปน่าก็เลยจ้าเสียดังส่วนจ้ามาไปบอก นักเขาเสียงเลยนั่นยามาบอกเลยอาศัยดีด้วยเจ้ายาดาสุราตีมาบอกขณะกูเสียดีด้วยเจ้าที่ด้วยสุราลาลาบอกเออที่ยาสีเนี่ยมันมีอาบูนานเนี่ยมันจะอาบูนักเขาเนี่ยมันนั่งอยู่อาบูเลยอาเนี่ยไม่เลยอาบูขณะกูเนี่ยมันที่ด้วยอาบูลูกที่ลูกสุลูระมาหอบูเออลูกสุลูระสุลูชิงยาสีมันมีเนี่ยลูกยาสีเนี่ยเสียงอายุมันมีอาบูเลย เอราสุเอ็นดูเนบันยามาบอกเมียกันนี่เนบันยาเรือหูละยาสีเนี่ยเมียเนี่ยอายุตัวมาลูกแกเนี่ยน้ำใจอะไรเหลืออัตนาใจอะไรเดี๋ยวจะกินได้ยิ่งมาบอกที่รู้มาไม่สนุกละเนาะอินเดียบาวนาสุเรตยาเรมายาสับยาฮอทาราชีเดอินเดียบาวนาอินเดียสุเรตชาวบิอรามาบูซาบิสกานเนี่ยบิอรา อินเดียสุรามเยสีนานาเลียกูสิที่ชาวคู่อินเดียลูกคอยเนาะอาจารย์เดี๋ยวมาเปลี่ยนเลยโฮอินเดียยาญาณีเลยอินเดียเมียวุสุเลยสังเกตุสุลุรามหัวบุตรมาอินเดียสุริมาเยสีกันเลยอินเดียเวนากันเลยอินเดียเวอาอาจารย์เดี๋ยวมาเปลี่ยนละปะเยสีกันอินเดียนากันอินเดียนักเขาเลียกูสิกันอินเดีย พระเจ้าอินทรีย์ลูกขอรับรู้สูญญาลูกอินทรีย์ลูกขอพระกุศลญาติรับรู้สูญจีเมื่อสิ่งก็ยินดีสิ่งกุศลญาติแต่ลูกสูญญาติรับรู้สูญเมื่อสิ่งมโนนี้ไม่สูญลูกสิ่งยินดีสิ่งหาจีจีนี้ไม่เป็นไรเอาเมื่อสิ่งก็เทิงชูทาร์ได้บ่บ่เนาะเมื่อสิ่งมีเงาไม่สูญลูกสิ่งยินดีสิ่งหาจีเลยน้าก็เลยไปที่ลูกไปน้าก็ที่ จะได้สิ่งกูตัวเทิงชูไหนเนี่ยไปรู้เทิงชูทารุสุยจีจินลินเนี่ยจะตาตาใจอะไรเนี่ย
jadi saya, jilin jadame. Oh, naga menjilin musulusin, jadi saya lah menjilin. Kalau tu boh mah, mibiru ni ada gue, tenchau deh, soya deh, lo tu lo so. Kalau soya tu, ubah mah, pobiru tenchau. Enai ha, dulu jilin mah masih ula. Kalau eri mah jilin ni deh, mana mah jopo ha, bivian lah. เอเกยมังงะมงวานี่แม้สรุษิยุบปงปี้เปลี่ยนมาบ่ปี้เปลี่ยนอะแต่ดูกันนี่เทิงชุบถ่าล่ะรู้สึกมังงะเทิงชุบถ่าลูกเจ้าล่ะเฮากันล่ะมังงะนี่พี่รอที่ยุบปงปี้หมู่บ่ปี้หมู่มังงะนี่พี่รอเทิงชุบนี่ล่ะทีนี้สรุษล่ะเออเอ็งตรียะเอ็งตรีสรุษะสังฆะลงหาเลยเว้ยเออโหลเทิงชุบหมู่สรุษล่ะถ้าอธิเบ้มังงูน้าเลยบ่โหลอัดบ่ เออสิ่งกูเทิงชูเดสิ่งกูเทิงชูเดลูกสุเรนี่ยามาพากูเทิงชูว่ามาเลยสุลุ่ยสิอายุเนี่ยสัสสับีรอพี่บอกอะไรสิ่งเดียวโนบันเนี่ยมันด้วยอ๋องโทดันเนี่ยมันด้วยอ๋องโมหันเนี่ยมันด้วยอ๋องมามาหน้าเรื่อยได้เรื่อยไม่สิ่งอะไรเนี่ยมันด้วยอ๋องที่เราเทิงชูเดาสิ่งกูเทิงชูเดลูกพี่อ๋อสิ่งใดกูเทิงชูว่ามาเลยมาหอบผู้บ่เทิงชูเสียมาลูเรสิ่งสิ่งเดเทิงชูเสียลูเรสิ่งสิ่ง ที่รู้สโลระบอกเนาะกุศลีฮะมะเก้าเนี่ยเป็นตัวเองเก้าเนี่ยเป็นตัวเอาลูกอ่ะอ๋อมีบารีก็ตาดมีกูสังเสาร์เด็กเข้ามาเฮ็ดทีหลังมาตัวเนี่ยทีหลังอ่ะอันนี้สิเด็กคนหลังมาตัวเนี่ยคนหลังอ่ะอันนี้สิทีลูกเนี่ยมาเบาเนี่ยคนลูกเนี่ยมาเบาเนี่ยเอาอันนี้สิละสิตามยี่ปีเดียวกุศลีกูเลยเป็นตัวตามยี่ปีอ่ะแต่จำบุญยศพยาสิกู อายุอาลุงานี่ตายมาไม่พบผู้เด็กมาเก่าเนี่ยอายุงานตายไหมเก่าเนี่ยอายุจะรอคนรอไหมที่รู้สรุปแล้วบอกเนาะเออสิ่งกูเทิงเลยสิ่งกูเทิงไหนมาชั้นอะไรเสียเพราะว่าสิ่งเดียวกูเส้นอาชีพยาวเนี่ยสัปดาห์ก็ตัวนี้มาหัวทาร์สิ่งเดียวสิ่งนี้ปัตตาบีหัวทาร์สิ่งเดียวตัวเจ้าเด็ดตังสิ่งสุดา เอ็มดามามีมุขเด็ดมีมุขเด็ดสุดละอดีตยังมาบาลูเช่นสิ่งกูไม่มีนายมุสิ่งเดียวว่าว่ามันมีนายมุอดีตยังชีวามีนะดูเรียกย้อนหลังนี่ละงาสิงาสิงเนี่ยอ๋อสิ่งกับเป็นลูกเชื่อเลยสุดละที่จะมาตีมาเลยสิ่งเชื่อเราบ่มีมุไม่ได้มาเกิดสิ่งสุดละบีรอมีอะไรอดีตแต่รันสิ่งละไม่เข้าหูเลยสิ่งกับอดีตแต่รันสิ่งนี้ไม่สรุษิ สิ่งสุดละยาตะกองเลยชอบตัวเจนตัวนี้มาเลยลูกก็เอ็นนี่ไปเลยสิ่งก็เอชมาเอ็ดฮะกันลูกก็เอ็นเนี่ยมาไทยนี่ไปเลยสิ่งก็อภิญญาวิชาตัวนี้ละเออเกี่ยวกับปงตระหนี่ไปสรุษิคุยเรื่องห้องนอกบ่สิ่งก็ไม่มีอาวุธไม่มีอะไรด้วยจ้ะสิ่งฮะไปกันที่เวสีเลยไม่มีอะไรเลยอดีตยันเลยเลยที่บุ นั่นมันปกติพูดมาสิ่งเดียวว่าตีบุเอ็มดามาแค่เลยถ้าจะตู้ทุกข์จะตาอันนั้นกูมีมุขแค่เลยดูที่รู้เบี้ยวละรู้เรื่องงาสิงาสิเนี่ยเบี้ยวนี่วิเมลุสิ่งเป็นรูปเช่นเดียสุราที่จะมาที่มาโอ้เออสิ่งลิปปอลาบงูเส้นอาชีพบ่เป็นรูปปอลาอะไรลุสุราสิ่งปอลาบงูนี่กูว่าทว่าบ่าวจีทว่าบ่าวจีสุราแต่ยาสุรา กูขนาดเนี้ยสัสสับีรับเช่นเนี้ยแต่ว่ากูเรียนน้าเลี้ยงจูซ่าอ่ะทุกแต่ยาสุดาเอาไว้อุตวามิชาอย่างกูขนาดกูเรียนมาเป็นชาแต่จะมาลูกเจ้าจ่าเรนี่แต่ยาชากูมาด้วยสุดาขนาดกูเรียนมาเป็นชีอ่ะแกกูกูเปลี่ยนชีเลยพอยืดเรื่อยมาป้าป้าเราสมยศีป้าป้าทะเลดีก็สัตชีเลยยศีป้าเราเมียนเสียอายุมันเมียมุนะเนาะ เมื่อสิ้นเนี่ยเมื่อเสียอายุนักคุ้มส่งไล่เดมีนบีรอตีเดสิ่งลิบบอลละไม่ทารุ่งเนี่ยเมื่อสิ้นไม่ทามีเมื่อเสียอายุไม่ชีวุ่นเนี่ยดีสิ่งมาบอกเราได้สิบบอลละบ่สาบิจังฮะนี่เนี่ยเบี้ยวมาสิสักคนสักประเดี๋ยวสักรูปีสักอุปสรรคสักคู่วิญญาณเต็นนันเต็งกันที่พัดดอโลยศพยาหอดหาสิเดสักคนสักประเดี๋ยว สักคู่สุดละยันโลซาตานเนี่ยเบี้ยวมาสิเนาะสักคู่ปัตตาราโยบ่
nhân lâu a chi đều biết nhân lâu nè a sen ayu nhân sinh nè nhân sinh ayu khi nè khu sau này lưu sinh phát hiện là đâu sao nhân đi say nhân đi say cả bảy anh đi biết được phi bò là đâu bảy má mi biết được phi bò là đâu sao nhân lâu ngủ mi biết được phi đó hiểu bản quyền lý của chính lý này, bản quyền lý này, nhà lâu này, sau này thà này được dạy này, miền này, sau này miền đi xây bao là, ở đây miền đi xây cái này bị rồi, sân này bị rồi, sân ra là đi lại là đấy, là đấy mà là vu, hả là, cái đi lại là rồi, là đấy lu, tâm mà lại thà này được dạy này, phá lại là rồi, lu chân lại thà, sau lại mà là vu là, mà là vu, sau này, không, mà chỉ chân vu, sau lại mà là vu là, lại là đấy, xây hả, ở lúc xây là sai phía bông á, anh ấy lưu phía đó, nó. Nếu sau giờ á, chỉ ba lý đó đi mà, xin xin đi hòa thả ra. Nhớ xí nè, xin ai yêu ngô, cháu biểu bí đó, miền đi sai phía đề. Sau đó, bà năng khu sĩ đó đó, tâu ngụ, nhớ xí yế, xin ai yêu yế, miền đi sai yế. Thì tâu ngụ, thì tâu ngụ, xong lại thả nè, đợi dạy nè, bạp xế là đó, ai yêu nè, xí nè, sát tuệ đoá rế, phát đá, sù là là. Sát cơ quên nhìn xí nè, đu đa quá phía là đó, anh ấy phát đá. Nó, phát đa số ra, chỉ bệnh sát tâm bác gồ chỉ, alo bệnh sát tâm bác gồ, chán hạ vũ thả mẹ sư hiện tí đề. Ta lại là nà bế xe phát đo hồ đề. Ta lại là nà sư hàm nhạc sĩ, thêm nhạc sĩ nà nà lê yà cô sĩ, thì cháu khu khó ra. Ê ra gồ, bà, ạ biên ai là nà cháu khu nè bóng lại mẹ sư hiện, ta lại là nà rè mà, ạ biên ai là nà cháu khu bà thay yu mẹ sư lô xe, nhạc sĩ nè rù bà yông, thật sâu, hào gần. Nhất sĩ nè, a sen ngạ, tà sâu, nà nè, a tàng ngạ, tà sâu, nà khao nè, a nạ, lây yà nè, a yà đà, khá nà gô nè, a thị tuy, sê nè, tà mạ ả yô, hò. Á lô bó lại đè khá. Thì, a bê ngạ, cháu khu, a bê ngạ, cháu khu, sô, bó lại đò bà nà khu sĩ. Ê rà gô, ai rà nà cháu bà lô bió rà. Ê rà rà nà cháu bà sô, sao thê tòa xà rà mô hù, gô tà nà mà miên ong chì. No, daya sura, kutanama, shira, okaya, hora. Tama, ledri, a don't chatter at her, no, say, the child, don't chatter, tenny daddy. Gam, yes, in a sin, dinaku, so light on it, papilla, also, saku, in your sail, yen this sail, bola. Eddie, yen this sail, pago, me, beat up chitta, also, me alone, go, me, beat up chitta. Didn't ye are bora, mo, me alone, bora, no? Thầy giám bộ sắc khu vô thư của mì đề ế lộ xa á sô ra. Kê, sắc khu vô nhân sinh lý bó lại thả nè, miễn tí sinh lý bó lại thả nè, á yô nè sắc tờ mù sô ra lý là. Ê rì miễn tí sinh lý đề mà, xin đuê bì đọc chế bó lạ đề, phát tà sô ra bá lạ. Ê rà gô, bà đế sát vô bài giả thọ, tà lạ yô nà bì xe, phát tà lụ, thư lụ bió lạ, nó, phát tà sô ra bó lạ. Phát đá sư ra, bà gồm bió ra rộng sọ, ayo nè say nè, sông bí ra, sát tuệ bí ra tà bó, bió ra. Kẻ ayo nè say nè, thi tuệ bí lai đè khá, bà phía đá rộng sọ, thi tuệ lai lưu xì yên. Sư bà dụ, ayo vô đu khu vô, gô lên nè thi lai, say nè thi đá ngá rộ, em đá mát tây mùi lưu, tí thả đá nè bió mè. Sì kẻ rộng vô, lên nè thi lai lưu xì, mà ế vô la. Mì vô, lên nè thi lai, mà bù vô la. Ho, ế rè, bù rè sư ra, đuê chô mà ở đây lo ai hôm nay xin nè sông bì ra, lần này gì cái đó ông thi đó lo, lần này mì cái thi đó lo thì ai hôm nay xin cũng sông bì lại thảo, phát đạt được rồi, nó. Ở đây lo sông bì lại đây cả giờ đó, lần này gì cái đó này thi lại đây cả, ô ế đấy, mà khi này nó ế lo xin, chỗ khảo vi là nạp sát tháp bỏ, nuôi ở đây số lo xin, hết ế lại thà số, chỗ khảo vi là nạp sát tháp bỏ, cái mì của đó thi đây cả giờ, mà khi này nó ông bù đây cả giờ nó phát triển đâu. Thô khá huy ra nạp sẽ đạp hó. Cô lại gà ế nì lù, bù ra lê hù xà lù, thi lại đè khá giá rò, tu khá huy ra nạp sẽ đạp hó. Thì lù văn sẽ phù lạ hả? Ê rò, phát đạp bế xe à huy ra nạ lù mà lạ hù lạ. Bà rây xa lù bà. Thà lù rì hết bà hoa hù bió ra nò. Sạc lâu nì gà, ạ yá thế gà sạc lâu mà hô tì đưa chào. Thu nè mà xài nà lù lù, xí tà vè gà sạc lù lù phía nì tà tè nò. Ê rò, lưu sĩ này đi ra sĩ này mà phải bỏ, cố tận nào mà sĩ này đi ra cố đi ông chú sa, cái mồ đi ra nay ra đi ra về đi lâu đấy sợ, em anh đi ra biển lâu đi ra lạ nào mà học phụ đi nhà nhà lạ nào,
นี่จะทายได้ผู้ด้วยเตียนนาจาพอดูได้ยาวพยายามเรียนเตียนอยู่ตีบีโร่สิทัดทัดเหล่านาบีโร่เตียนนาจาเตียนนาบีโร่ที่ได้ไม่เปล่าบีโร่เปลี่ยนยามมันโหผู้ที่เตียนเรามาปาร์เรกูไล่นายามะฮาริวไล่นายามะชาวยามาริวชาวยามะชาวยามะชาวกูเล็ดด้วยพวามาต้องชาลุยาราจีเบต้องชาลุไม่ยาราเด็กคุ้มมันสิวเตียแกจี เยสีเนี่ยเสียงอายุสงไลมาเย็นดีใส่ปอดเลยมาส่งเงินฮะที่เย็นดีใส่กันเลยจูชีนี่นะสามสิบส่งไปเรื่องอะไรเจ้าตัวเจ้าตัวเนาะที่อาโกมาเชื่อมุสโลชีน่าท้องจีสาวเนี่ยเล่นเนี่ยมาดีกันอ่ะสาวจูเรามาสาวโอเรามาแต่เช่นนั้นนี่ชีวิตเราไม่เชื่อ แล้วเนี่ยตีขั้นไล่เด็กเข้ามาเลี้ยยตีเด็กเลี้ยยสาวโอเยสาวจูเยที่ต้องมุ่งเป้าไล่เด็กเข้ามาเพื่ออะไรแต่เช่นนั้นเลยทั้งละตีเด็กแต่เช่นนั้นทั้งละนักวิชาชีพนี่ละทั้งละมาชีพละทั้งละเอ๊ยเย็นดีใส่สุระนักวิชาชีพนี่เรียนเย็นดีใส่มาหอบผู้มีสิ่งเนี่ยเส้นอายุเนี่ยส่งนั่นลูกทั้งละเรียนเย็นดีใส่สามตันเป้าละเดี๋ยวเป้าละเป้าละบีไปยาวด่ารู้ยาวด่าละ ที่มีดีสิ่งเหลี่ยเลยปอลาบีเป็นเช่นนั้นเจ้าตัวอะไรไปอันนี้ซาสุระเอร่าอุกยอร์นะอันนี้ซาเย่ตบหัวนักวิชาชีพนี่เรามาพบเห็นเนี่ยเช่นอะไรเช่นอะไรบีเรนเอามาเลยเจ้าตัวอะไรถ้าว่าอันนี้ซาลุกยอร์เจ้าตัวบีเดนียาตัวสูนี่เราเลยมาพบมาเช่นอะไรเงี้ยเดนียามาเส้นเนี่ยปูนี่เราเลยมาพบนะอุปมาเด็กคือเส้นอะไร แคสมีเจลีลูไรนี่เลยแคสมีเจเทมามีชีลามเชียวกลายเป็นมีเบียร์ยาเมียบ้าจอมเชิดตรงสอบอาจารย์ป้องส่งลูมีเพียดเอาเกล้าอาจารย์ป้องส่งอะแคสมีเจเทมาแคสชีเดเนาะแคสมีเจเทมาเพ่งลูเนี่ยเอาขันนักคือพี่ปุ่นลูเชียนมีปูนายเนี่ยอยากจะคุยเลยแล้วเนี่ยพี่ปุ่นเดชฮอริอาจารย์ต้องงูโสมา เพลงเลยแต่ทายอยู่นั่นแหละมีมันทั้งผู้แคสเลยแต่ทายอยู่นั่นแหละมีมันทั้งผู้แล้วเนี่ยพี่มาเช่นมาเช่นมีมันทั้งผู้หมดละเอ้ออะไรเลยพออีกเรื่องเลยมามีสิ่งเลยสิ่งนี้เลยพี่มากับมีเสียอายุนี่เลยสิ่งเลยตัวที่นักคุ้มมาส่งมือส่วนมีที่ใส่บ่าวมามีที่ใส่มามาบ่าวมือส่วนลูกสิ่งที่สัตว์มือส่วนเลยพัฒนาเลยบ่าวมันละพัฒนาบ่าวมันละผู้ส่วนลูกสิ่ง ขันธ์สามุสุเรชันนาราลาเซนาราสุเรขันธ์สามุริอะไรนะบอกเราผัดดาบิเสียวีรนะเข้ากันผัดดาบอมาวีรนาสุรบอมาโอ้เรื่องลูกบอมาเราบาปเชื่อเลยลูกส่วนดูเรียตุขาสุเรชันนาขันธ์สามุริปอเรขาจารอนอกจากขันธ์สามเจนเนอตุเอริมองเวลาอุลาเอราวิจารวีรนาบิเสียตันนาที่ลูกสุรานะทั้งนี้ ทุกข์เนี่ยส่งเนี่ยข้าจารองเป็นลูกด้วยเรื่องนี้ทุกข์เนี่ยส่งยานอเลยวิรณาบิเสียตันนาทุกข์วิรณาบิเสียเลยตันนาเว้ยพาวลุตันนาพี่เรื่องนี้ทุกข์กูรู้ชนะมหาภูที่ทุกข์กูเผชิญวิชันนาทุกข์กูมีอบยานาเว้ยรู้สึกอะเสียเรื่องลูกอะไรบางกูมีอารมณ์ชันนาเราเนี่ยชันนาเรื่องลูกอะไรบางกูมีอารมณ์ชันนาเราเว้ยมีอะไรแต่จะบอกลูก วีรนาบิเสียตันนาลุติลุบยอร์ถ้าตัวว่าเดียร์ที่พี่ปงอ่ะที่ไทยมีพิษนะเนาะก็เอรินเนียมาเทิงชูใครเนี่ยสิกูเทิงสิกูเทิงสุดาเพื่อแต่งดาวเพื่อนียาวเทิงนารุงส์วีรนาบิเสียตันนาเอรินียาวเทิงใครนะถ้าเอาตัวว่าเบาผู้รู้เลยเนาะเย็นที่สิกูตัวเทิงเสียมันรู้เย็นที่สิกูจอมพี่บอกอะไรเย็นที่สิกูเนี่ยต้องมุ่งส่งลูกพี่อะไรพัดดาวเทิงเสียมันรู้ วิรณาสราวเทียมลูรากาปาเลวิรณาพิเศษตนาสราวเทียเดเอาเกล้าตนาลูชนาใจตนาลูชนาไม่ยาลูชินทว่าดีนะคืออะไรล่ะที่จริงอากูดูรีเนอรินียามาเวลาละตนาเขาสองบีเวลาลูชินมานาเรือดีทีเรือดัชชาไอตาเรือมิสเรียเรือสุนารี นอกจากนี้วิโรสิกุสิตันเนี่ยมาสวยวิโรกงปาลาเด็ดเอร่าเรื่องทิ้งใครนะเรื่องสิทิ้งเนี่ยสิทิ้งเนี่ยสุดท้ายเปล่าเนาะ
เออดีลูกตีบัวมาแค่ผู้ละตามมาบอกกูเลยสูรุษีสามเดือนยาลูกศิษย์ดีลูกตีบัวแค่เนี่ยแต่ยังว่าลูกศิษย์สูระปัญญาเนี่ยมีมุ่งมาดามแค่ลูกตู้ทุกตาอารมณ์กูมีมุ่งแค่แค่เลยแต่ยาพิเศษตู้นี้ปุ่นนะอารมณ์ตีมวยเลยตีมวยเลยเนเน่เลยมีมุ่งแค่เนี่ยทุกทีสิ่งเลี้ยตู้จะตีบัวมีมุ่งแค่ไปไม่ลูกยัตถากามะนิปปัตินะ ก็เลยเนี่ยอายุนี่ประมาณดูว่าตูพิชเชนรู้อายุสิ่งเดียวตัวยาวแต่แต่พอสิ่งเดียวสิ่งสุดละสิ่งเป็นลูกตัวเลยสิ่งนั้นจีบอ่ะไอ้อะไรมาเล่บีเนาะไอ้นี่เลยอารมณ์ได้สิ่งยังได้นี่เลยส่วนหัวด้วยดีด้วยถุยไหมอ๋อเท่าแค่เนี่ยตั้งในใจไอ้ที่กูเสกยาวตัวละยาวตัวละ อันนั้นเลี้ยงอย่างเนาะเสกยาวมันตัวละยาวตัวละอ๋ออายุสิ่งเดียวไปกูตัวยาวยาวตัวละที่จะบอกกูสรุปละเนาะเอร่ากูยัตถากามะมีปัจจินะตัวตัวเจเนอายุไปกูสุดตัวละเดสิ่งเรื่องเหตุมีดาวีเอร่าลูกพิชเชนัยพิชบีโรลบานเนปองไลโดดานเนปองไลโมหานเนปองไลเนที่สิ่งเลี้ยอดุริเวมีลบานพิชเชนัยโดดานพิชเชนัยโมหานพิชเชนัยสุราเรกู ลูกบ้านเนี่ยมาบ้ามูดอดานเนี่ยมาบ้ามูโมหานเนี่ยมาบ้ามูเทียนาที่เราสรุปละเนาะเอร่าลูกบ้านมาเพียงเทียนไหมดอดานมาเพียงเทียนไหมโมหานมาเพียงเทียนเอร่ากูไปสิกูเทียนเนี่ยสิกูสังเสาร์เดทำยังบ้านเนี่ยเทียนมาลงสรุปตัดดีเนี่ยเทียนตัดดีกูเลี้ยงกันยังว่าเนี่ยสับยาพาดรีบรันนัดออกมาสรุปสิอายุเลี้ยงอยู่บ้านมาสิกูอันนี้ไม่เจ๊ะ ลิจิมปีเรนี่เนี่ยตัดดีกว่าลิจิมปีเรนี่เนี่ยกายาเรวีรนาเรสิดาเนี่ยธรรมะลูกสมิโรอายุเลี้ยมอยู่ปีชาเรมาละกายาลูกสุเรฮาริขานาโกเนี่ยสัตว์เนี่ยเนี่ยทะเลวิ่งเลยรู้ขานาโกเนี่ยลูกชาวมูเรรู้ที่บ่มาสิกเลยท่าแม่ส่วนตัดดีท่าแม่ส่วนคนนั้นโนบาสุรับเชื่อมลานายองโนบาสุรับเชื่อมลานายองไทยไหนด้วย อ๋อวิรณาสุรคันธามุลีเดบาวาอุตินิยองจูซามะตัดดีเนี่ยวิรณาเนี่ยกัตถามะกัตถาลูกศิษย์น้องก็อดีตปัญญาไล่ลามะไล่ลาลูกศิษย์โนบาสุรับเชลาวุเชนิมิสิวดรอดับเชลาวุเชนิมิสิวถ้าเนี่ยใช่เนี่ยลูกเปล่าเลยเนาะสิกะลูกก็สิกเลวุกูเปลี่ยนบิดอจีละเชลาเนี่ยสิกเลวุกูเปลี่ยนบิดอชูละฮาเลเวสิกะนุบัตนาเนี่ยเปลี่ยนบิดอชูเป็นสุลูกศิษย์เลย โนบาเนี่ยมันด้วยเอาโนบาเนี่ยมันด้วยเอาโมเนี่ยมันเทียนเนี่ยตัวเป็นปอที่อายุนี่บ่มาสิกุที่อายุนี่เนี่ยที่ด้วยเอาตัดที่เดียร์เนี่ยสิกุเทียนเดินสาวสาวไปยาร์เลยเอร่าอุศลุเรนเนาะเอร่าจะมาดูเอร่าลูกสิกุเทียนยามเอร่าไม่ใช่ฉันจะดูภาษาไม่ยากอู้แต่จะมาที่ดีดนารอมาสิกันเรคเคต้ามีดาวี ปัญญาสีปกว่าสิ่งกูเที่ยงไหมมาเที่ยงลูกเชียนบาเชลมาเที่ยงเดี๋ยวข้าอยากไหมเที่ยงบาเชลเลยสิสิ่งกันเขาดังตุขาวะฮะตุขาวะฮะที่เที่ยงเป็นเรื่องสิ่งเลี้ยงจูสาวนาเร่กูฉันจะดูข้าวปีเร่ลูกที่รู้สูรเลยปะเอ้สิ่งกูเที่ยงนี่จะอย่างฉันจะดูข้าวเรียดว่าจะรักชีปัจจารีสุเรอันยุติมีฮะ นกอรงอาศัยกูไม่เที่ยงต้องการเรียนฟิสิกส์บีโร่นักสมัยอายุเดียวมาว่ายาวตัวซึ่งไม่เที่ยงเนอะนักสมัยนี้สอบยานได้ด้วยเลยค่ะไอ้ตัดดีท้าลุตัดเต็งตัดดีละบะตัดดีพยัญชนะของชูซาบะตัดดีท้าบะลุนี้สอบยานก็ไม่จ่าเลยเด็กใช่ไหมตัดดีพยัญชนะยาตัวเลยค่ะจ้ารู้สึกกูตัวเที่ยงไหนล่ะเที่ยงไหนล่ะเลยค่ะจ้ารู้จีนักสมัย ฉันน่ะที่ริมาจีเพี้ยนตัวอยู่ตู้ผู้ว่านอกจากงูเสียสวามลาโรชิวโบนี่นี่ตาตางูโบเลยมันลาวสวยงูเลยมันลาโรประตูจะมาเลยมันสวยงูตาโตเสียที่เนี่ยมีรถตรงล้อมุกเกินตัวไปเรื่อยๆสักคนนั้นล้อบ้านเลยมันด้วยเราท้อด้านเลยมันด้วยเราหม้อหันเลยมันด้วยเรากี่ลีตาลีเนี่ยด้วยเลยสักกันมาเปลี่ยนเนี่ยกี่ลีตาลีเนี่ยมันด้วยเองเสียตั้งเปลี่ยนมีรถใครมาเลยลุกติดลุกจ้า ช่วยเรื่องเสียอะไรไม่จีบช่วยได้มาแต่ช้าแต่
ถ้าตัดดูเลยย้อนในเรื่องเช่นช่วยหามาตั้งสัญญาเรื่องส่วนนี้ปฏิละกันเราไม่ส่วนจุดตอนนี้เราไม่อยากนั่นไม่ใช่เราไม่อยากเนาะสิ่งหาเลยว่าที่ใจไม่สิ่งที่มันกิเลสตาลีชินในเรื่องเช่นที่อารมณ์ที่อันเนี่ยในบางก็อารมณ์จุบโอสักแค่เวลาเว้ยเนาะเอร่าจะว่าเราสิ่งเนี่ยเช่นสุดเลยเราว่าเรื่องตาลีมหาเลยตาลีอันนี้เก่งเว้ยอ๋อสิ่งกูกรรมฐาน จริงๆแต่คุณเนี่ยตั้งสินบีโร่เปียไม่เลยเอลูตั้งสินปีจริงๆเป็นเนี่ยสิ่งกูเทียนนู่นที่รู้สั่งรู้ละพูดอะไรสักอย่างหรอเอลูรู้สิ่งกูเทียนไหนมาฉันนั่งดูข่าวสารย้อนในเนี่ยไม่เทียนไหนรู้สิ่งเสียรู้ข่าวในเนี่ยจมมาไปเลยเออที่เดียร์เลยฮะดูเนี่ยมาใส่มือรู้มาเอาไม่เลยเนี่ยถ้าก็เสียดายตัวบีเดียร์ทุ่มมาดารีอาเชิดทางก็เอามาไม่เชื่อพูดรู้ที่รู้มาเอาไม่เลยเนี่ย เมื่อสัปดาห์แรกที่ดงอ่ะพยายามจะเอาตัวไปดูเดียร์นาเลยพยายามนั่งลงด้วยเนี่ยเอ็มมาเนียนสีบัวชายเนี่ยตอนเดิมฉันจะไปกุรีมีอะไรสิเดียร์แต่กลางวันฉันจะไปกุรีมีอะไรสิเดียร์อันนั้นกันฉันจะไปกุรีสิเดียร์เอ็มมาเนียนเนาะเอ็มมาเนียนแต่จะพอดีที่เราเชื่อว่าพอเราไม่ได้ดูมูไม่ได้ดูเลยว่ามันไม่พอเลย เออไอ้มาเนี่ยเนี่ยที่อารุติยามยาใหญ่มาเลยสุราเปียวมาไปเมื่อสัปดาห์แรกที่ก็มีอะไรสิทุกท่านอันนั้นการพิจารณาวิสัยมีด้านสุ่ยไล่กูมันนี่รอดมีด้านสุ่ยอันนี้เนี่ยมันนี่วุ่นยิ่งกูมองมาอันนี้ทำอยู่แบบนี้รอดอันนั้นการพิจารณาไอ้เนาะนี่เลยไอ้นี่เลยปกติเมื่อสัปดาห์แรกที่ก็มีอะไรสิอันนั้นเราอินเตอร์เทอร์วิดาคารุการุตอดได้บ้างไม่พิจารณาหรอก มหานามาสุเรตายกุยเมงาตะเกรากันเส้นยาวเลยนั่นแหละค่ะที่องค์ข้าสุเรตูเจรุนันดามาดาอุปาติกามาจีรุสะอนาคันเส้นอนาคันเส้นมันมีด้านสุเนนิจาราเวตุวิตาคะตะเทรุสะอนาคันวันเวนิราเวเอมาเวนิเวตุโตเอมานิเรขามาอนาคันเสตวันลุเชียงาราตุวะ ไอ้มุกไอ้สารีกูสิมันขังไว้เราไม่รู้ดอกกูยาดมียาลีเนี่ยยาวเย่บีโร่อเมียร์อุโบสถ์บีโร่ตุลาเซมวานเนี่ยนี่ละไอ้มาโรนี่เลยมีด้าซูบวานเนี่ยมันนี่รอกอาบจะมาสรียาได้ข่าวว่าสาวดีบีโร่นี่เลยเนาะที่เราสรุปแล้วเนาะก็ไอ้มาที่เราเวทตาลีดมีดีเนี่ยนี่บีโร่โอ้เตียร์มาเช่นตรงบีโร่ที่เรานี่จ้าที่บอกว่ามาเวที่เรานี่ด้วยจ้าเราเนาะสม ถ้าไม่ทำมาพยายามเลยเถอะก็โอ้เทียนชาเรตตาละการีไว้ป้องเราคุยเลยไหมตอนเดิมพี่แม่ในการงานพี่แม่ส่วนเอ็มมามีด้านสุดเนี่ยนี่เลยอนาคตพี่ตัวพี่สโลชินมีด้านสุดบอกว่ามีมามันนี่เว้นเอ็มมาเราสิเลยเอ้ยยังหันอาพี่บีส่วนเนาะเอ็มมามันนี่เราเอ้ยเอร่าเราตีจ้าเอ็งก็มันนี่เราเอ็มมามันนี่เราเว้นเนี่ยเอาวุ้บยาวนอร่าไอ้ใจตัวเราเดี๋ยวว่ากูกูยาวมีเราหนีทันยาน ยานับใช่ไหมยานับมาเช็ดดีตรงนี้หรอไอ้มันนี่ดีเลยที่เราสรุปเลยเนาะไอ้กาวีสิกูเทียนนะฮะชนะดูขาดอยู่ยามยาสวะยาสินเลยสิชนะมูสุระไอ้แม่แต่มาเยจีเลยปีเสือสัตว์ชนะเลยสิชนะเลยลูกมาเอาไม่เลยเนี่ยปีเสือสัตว์ชนะวิสิเชียนนี่เลยบุกุลีโลกามะอันยาจีเวปีเสือชนะละสิชนะละเนี่ยจะช้าสิเวเนาะ ดูเรื่องมาปูมูรีเนี่ยนี่จ้ะตอกะเนาะสิฉันอะไรรู้อะไรตอกะรีปูเลยปิศาจด้วยตอกะเพี้ยเด้เนาะปิศาจด้วยตอกะเพี้ยเด้ตาดมีชีเรบุกัวตาดมีด้วยตอกะเพี้ยเด้เนาะกาชีเรบุกัวกาด้วยตอกะเพี้ยเด้ได้ชีเรบุกัวได้ด้วยตอกะเพี้ยเด้อะไรวะตอกะลีรีเนี่ยจะเป็นนี่จ้ะเอริตอกะสุระทอมันอะไรไป ท่านนี่เช่นเดียวกับพี่บอลอะไรคันสามมือเวียนนารคู่แบบบ่เอร่าเลยเวอากูดูแบบบ่เอเดี๋ยวจะบอกลูกต้องการแก้เอาเนื้อเช่นลูกเช่นพาลูกอ่ะมาเลยลูกเช่นเพื่อดามูรีอุชาวะเพื่อดามูชีลีลีต้องการชีลีลีเพื่อดามูชีลีลีต้องการชีลีลีเพื่อดามูชีดูแลต้องการชีเดชาวเลลูกไม่ยาวแต่เป็นเช่นเดียวกับพี่มาแบบบ่ไปวิลล์ร้องซะ ต้องการสุดาจะดามุ่ยเอเยี่ยเพลิดด้วยจะดามุ่ยมาเช่าเพลินเนี่ย
ตอกะสระเผาะลงไม่อยากรู้เด้เนาะสิ้นซาจิบ่ทีเดชินชาได้อุบวาลีได้คือเปียวมั้ยกูอ่ะไอ้ตะลงป่ายทาได้สว่าซุอ๋อไอ้ไอ้ตะลงป่ายทาได้อาคาซ้องยาดีรู้หน่วยยาดีรู้บรมจีมาเตียมีก็ขนาดนั้นลองดัดได้บ่ล่ะมีไม่ซุเองอ่ะอูล่ะซุเองเนี่ยสุกระเดตอกะดิกูเองก็มีซุเองอ่ะอ๋อซุเองนี่ล่ะตอกะแกไอ้ไอ้เลว ใจเดียวสิยาลุยอมไปเลยยอมไปเลยขาจระไอ้ไอ้นี้บอกมาตอกะผิดดีละไปรู้รู้กูมาไม่ไปเนาะล่ะกูหาลุมาตั้มมันต่อหูเลยไอ้รู้กูหาลุตั้มมันมาตอกะสับผิดท่าไอ้เราจะมาลุไอ้เราจะล้อกันลุงกูหาลุมาตั้มมันเนี่ยกูกูรังกูหาลุมาตั้มมันผู้สูงลุ่ยต่อกะรู้ด้วยมันผิดดอกเลย ถ้าก็งาตาถ้างาตมีถ้างาปิสีถ้างาอเมถ้างาอมางาเมาหนมาสัตว์เดียวงาเนี่ยติ้งไปถ้าเรามันเนี่ยต้องการเชื่อเสียจีเนาะสมว่างาสวยมิวงาแต่งเงี้ยเจนสุราบาปาดีงาปิสีงาอุษาอ๋อเอรุลูกระดามุกุชีคามีรอเทียนยูซามุติ้งไปมุริชินีดีเดียกาลาบาลุงตุรุด้วยมาต้องการเชื่อมาเป้เนาะสมว่าดูเรียบเยอะจ้าเลย ตัวเราอยู่ที่กูเรียนนี่ละรู้อยู่ที่กูเรียนนี่ละส่วนใหญ่จะบ้ามันไม่ใช่ไม่ได้ร้องบอกได้เลยตัวเนาะโจชีเวนเนี่ยโจชูเดชะอะไรก็ได้ตัวปูบีรอดตอกามีอะไรเนี่ยตอกามันใช่สีเดียวตอกาดูชาบีรอดจามบีรอดทาอะไรได้เอ็มออกมาตอกาเลยจะช่วยยืดเดินทางนะเออตอกาสุดีมาประเดี๋ยวมือดีกูเช็คคำบีรอดลาเลยแล้วส่งไปดูมาตัวจะทำเสียงกูกูตัวเลย กูกูกูด้วยเลยกูด้วยตอกาเพียร์ยานาพี่ตอนเช้าจีเพียร์ยานาพี่ตอนวีสุราฮะประตูกูมาไม่ด้วยหูตู้กูตู้เลยไม่ด้วยรอหูตู้อัตเต้กูเลยไม่ด้วยหูตู้ขานาวเลยไม่ด้วยหูตู้ด้วยเสียสุราบามาไม่ใช่หรอไม่ใช่หรอวุ้ยตอกาเบียร์ลามาโรลาเซียไม่ใช่หรอวุ้ยตอกาลันยองเนี่ยกงไปด้วยตอกาลาราประตูมูลันยองลาราเลยประตูมูลเอกงลุ่นไหล ลูเรียมาเดี๋ยวนี้ตัวดามูเรียเราพิจารณาพอยี่เดียวต้องการมีสิ่งอะไรสิ่งนี้เนาะเอาเรื่องตรงงาเจ้าหนูงาดกาหนูงาดกามาสวัสดิ์ฮาสิบีระโอ้เนาะกาไปเองเลยงากาสวัสดิ์ฮาสิบีเอราสิ่งนี้เนาะต้องการสิ่งมาไปตัวต่อไปใส่ได้ต้องการพิจารณาหรือสมัครพิจารณาเนาะไปใส่นานเนี่ยต้องการพิจารณาสมัครพิจารณาตัวจามะต้องการพิจารณาเอ้อมาตัวจามะเอาเสียชัดได้ไหม ทีนี้สรุปแล้วเนาะสิ่งที่เห็นเนี่ยมันตัวดาวเชียวมันตัวตาเห็นทุลุเนื้อเลยยาวมาแล้วส่วนใหญ่เลยมันตัวร่างก็สวัสดิ์เส้นอาชีพเด็กคู่ตัวตาเรศสุดาจาร์เรมาหน้าอุ้มพ่อยกันเลยเด็กคู่เช่นสวัสดิ์กุศลเนี่ยกุใจเนี่ยเนี่ยเด็กอายุเลยเด็กคู่จามาตัวตัวเลยเด็กคู่เช่นเนาะสวัสดิ์ ที่เป็นสิ่งนึกคู่โจลีเนี่ยผู้บิดาชี้ท่าเลยอะไรก็มาโจลีแท้ท่าเลยสิที่เป็นสิ่งอยู่ไรอย่างผู้เป็นสิ่งปาลามาผู้เป็นสิ่งอยู่ไรเนี่ยผู้เป็นสิ่งปาลามาบ่าวเรื่องส่วนอะไรก็มาโจลีแท้ท่าเนาะเอริโจลีท่าเลยโจลีอุปโชลัยที่เป็นสิ่งนึกคู่จะคู่เสียงจันนาบาบมาเอริเดชเชียร์เลยอุมาลีเด็กคู่เบี้ยวไหมสายเวคลินนี่เวท่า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 เลยคำว่า ที่เดียวอยู่ยันเดียวไปบ้านเลยนี่ยังรู้ไม่เปล่าใครไม่ทราบเลยนี่นะคือว่าที่มันเหนียวละดูดูที่นี่ละอ๋อดูว่าดูจาร์เรมาบามาที่ตัวดาทาร์มาชิวสุลุชินตัวลุลุลลลลคลีเบเบคฮักกันไล่กันไล่ปุ๊จิยุ่ยเอากันจาร์เรมาคลูกอลิเทจิไลบ้านกอลิเทไลเอริสายะฮะช่วยลุยาเดล่ะไม่ยาเราบู ไอ้กอเซลิ่งผิวไหลลุ่ยสิที่สายนักคู่ก็ลุ่ยลุ่ยลุ่ยเช่นตัวอู๋ล่ะไอ้กอเซลิ่งผิวใครหน้าพี่อ่ะเนาะแต่ว่าเจ้าหูปีศาจเด็กคนลูกใครหน้าลูกเอาไม่ปีศาจบอกมาตายว่าเดี๋ยวสักปีศาจสุดาโตมูท้ามาเว้ฮัลโหลปีศาจสุดากูชนะวูกูมีวารีชนะวูกูสมิวรีชนะวูกูดูกามูพิบุปีศาจสัตย์ปีศาจสีอะไรตัวใดเลยลูกเจ้าหนุ่มยาวูมาตัวใดเว้นเนี่ยเลยสีดูยาเลย เอร่ากูอัตเทนลอยไปรอมยศสาวยาวเราสวยๆอะไรสิเรนี่แต่ช่วงอ่ะพยายามเจ้าหนูลาเลยยศสาวยาวจีนูเร่ตะการีตะทีรีอ่ะ
sao lưu thà ra khả năng của đi đại số tê cao nó tam bố mập sân này là giờ là nari nè si che bi nó sao lưu thà ra em ta mà phải giáo chỉ nhiều rồi từ chỉ nhiều rồi sao giờ sao bây giờ cái gì khả năng của đi đại bộ mà trên đâu nè trên đâu nè thà giờ đó cái cha bà ta mà chú chú chân nhân chân này bao gồm nhiều gì à chứ lão thi ông chú chân nó sao ở đâu làm khám một đông lâu nít nó pura na cái đó là rồi mấy cái gì gọi là rồi ni gan da na da bồ da rồi sao ở đâu ở đâu mà bảo luôn rồi sao ở đây là phía tây rồi rồi từ phía bắc phía này là đông yếu đây là phía tây mà ở ngoài phía tây ở ngoài phía đó đông lâu như vậy phải chỉ khám mà thôi nó thì đây là mà ở đây là mà không phải này cái số đó chăn lo ở cái này ở trong này để lo số đó đây là lo trong này là chăn lo trong này chăng lo chồng lo già là về tuổi má chồng chết đã mà mất thà về, hiểu cái là, à vợ cả này về, à vợ cũng lâu nhiều ông ta nhà ông vợ để vợ cả xí đấy, ê, đàn lưu trai lưu cũ, trai hiện nay đưa mua bảo vợ mình đi đánh thà là khâu bì rồi để thế thà là mua y phục, toàn mấy chỉ vậy là, nhà thế mà bì rồi để mà vợ cái này đi đánh thà ra, quá xí mà vợ mẹ, thì lưu, tuổi ta này là cái tâm yêu. Mà tuổi đa về này, tông trẻ lúc tông nào tâm yêu, tông này tuổi đa này lúc yêu lúc làm nhau. Ai làm nhau sao vậy? Gần nào cũng đi đại mà đến đâu nào cũng. Thế chưa? Đó là câu này cháu nhi bộ mà tuổi đa này mà về lúc thì lúc ao mệt, mà hậu phu. Nhau sao vậy? Đến đâu này sao? Lúc thà đây lúc đi cứ tôi giả vờ gì? Tôi cố này này về, ai ai phụ cháu này mà đi đi tôi giả. Ai đây đang ngồi đây, mà khai nhà u, phụ đây đang ngồi đây mà khai nhà u, mà chén sa đi đi ăn đi đây mà khai nhà. Ta cho mua lụa, ấy hậu tôi đến đâu nào, nó, à chú cả, ấy là về, ấy để mà bù lụa số lụa, à vô vô thà ha, xem lâu dùng vô thà, chăn chăn cao về vô vô thà, nó bù yên bù cao về vô vô thà, chăn cao yên chăn cao ăn vô thà, thịt thì mà bù, thịt lụa số lụa, rồi ấy là lụa này mà so với, con này, tôi đang mua số là lá vào ông mà lá bù, ấy là u, tôm này tôi đã để lụa kiểu lụa nhà bù, ta cho mua lụa. Nhất sao vậy à? Mấy sinh mạng bất tử ra, anh nói anh chồng, mà lúc anh phải nên chết làm gì? Bây giờ mà mình lục phục nhất sao vậy? Con này à, vô chỗ chân anh chỗ, ở trên này à, trên nào là cái sinh linh chỗ bao mà, chỗ phù, chỗ à mà cái trên nào chỗ à mà, vô đó chỗ đó lưu miệng mà không biết con nào bỏ, đi lưu số lưu ra bỏ nó, chỗ à mà à, vô mà học phù lý, số à đó sáu cụ năm cụ, khóa lưu miệng cái này là bây giờ cũng cái đó. Có chẳng cả ta, ấy thì có gì cũng sâu lại lối xin, biểu về mỏ lá, nó có gì sâu để, nó khu nhà mà chỉ nông thà để chú liu chặt để xuống, ta bị vì đi, ta này tâm ý này nề để khám mà lại về ta bỏ mà ta ở đây, tâm ý bỏ mà ta ở đây sao, thì nó khu nhà đấy mà tuyến nề để chú liu, cái nhà liu ta ở đây lúc biểu ra, ta này tu du nề mà mà học tâm ý này tu du mà nề vô luôn thì nó sâu luôn là mà học phu, cái gì mà bây giờ vô luôn sâu ra là mà học phu. Ở đó thì cha đấy mà tuổi già này để tân nào cha khai nào nhớ sao vậy? Biết lối xử lừa nó. Ở đó thấy nè, sĩ cụ thấy nè xử lên nhà mà lại về. Con nào cả, ai ôn nè sĩ nè, tuổi cấp bì rồi, tuổi già ra để tân nào thấy này chuyện à vậy, sĩ cụ thấy mi đáp sẽ toàn đấy. Ở đó lừa tân nào cả lục kiến lừa lâm nhau toàn đấy sĩ, thấy đây sao sao thà đấy sĩ, tân nào này mà tuổi ông đó ta này mà tuổi ông mua này mà tuổi ông mà nói đi nè mình đuổi ông thấy nên sao sao để xây hả chắc là được học bì thế to cả anh ấy dùng to cả sao mà chết đâu cái gì bài nè thì cái gì à bà đuổi cá gì đấy thì cá bà luôn ấy to thế là xin to bộ hả biết to hay là ó cái gì đang ở đâu lưu đang ở đâu ở đâu đến đi đi ông mà ho to cả chưa cái là mà chưa phù à mà nhìn to cả sao mà chưa phù đi lưu số lưu là bỏ nhà sao nhà nó ai đó phá nhà mày hào cũng phá nhà mày, mày phá nhà mày hào, mày phá nhà vú luôn. Ai đó cũng biết là, đi xây dựng rác hết thà mày đào, đi xây dựng khâu đó, tu khảo hà. Xây hà, thế nên sao sao thà mày suy nghĩ, em đam mắt chưa chỉ đấy. Thế nên sao sao mù, mà lâu nay mù rồi rồi xin em đam mắt, số chưa đi là này này. Anh ấy cũng số chưa à bà luôn rồi rồi xin, con nào, cái nào này mà đuổi ông, đó là này mà đuổi ông, mua hàng này mà đuổi ông. Mà thấy này mũ số rồi xin, khả năng là lỗ bà đi chỉ để khả năng là đó là chết đấy, xây này đó là này quay bì rồi mà đi u bỏ, mà đi u,
มาดีดีด้วยจ้ะลาบิดอกคงดองอยู่ในนี้เลยงาลามาเจอเนี่ยงาสิจูเลยเทคนิคสิยารามหกคู่เนาะคงดองอยู่ในนี้เลยเนาะตอนนั้นชัวร์กูรอดานเนี่ยที่มีเอาเชิงชาวไล่ตีละที่รู้สึกรู้นะบ่เนาะไอ้รู้มาเชิงได้ไม่สั่งชาวผู้ส่วนนี้รอดาจีว่าเส้นอะไรนี่ยาโซมูสุราเรียเบียลาลาโรรอบากาลาราโรดากาลาราโรบาจอมเสด็จเลย ก็ไล่จีก็ละโคมูเร่ลุยมูเร่ไต่ไข่มูเร่กระไว้ในมูเร่ไม่รู้เพียงป่าตัวเร่เลี้ยงอยู่ตัวเร่สัตว์เพียงเทรนด์อะไรมาไม่จำจำป่าเร่หมดละเอร่าเรียบไม่รู้จำเสด็จหรอกสิล้อบ้านเนี่ยตัวนี้เร่ใส่จำเสด็จฮะอ๋อปรบลังนี่ฮะถ้าจำเด็ดอะไรอะไรเกี่ยวกับตัวล้อบ้าอุทัยในเมื่อส่วนทำยุบเสียเปล่าหมดละที่ล้อบ้าไม่ใช่เด็กบุกอุทัยในเนี่ยบุกอุริจาระก็รู้เพียง ตุ้มยาเป็นสียาระดองจะอันเดียบจะเป็นเลยจะเป็นเลยดูสูชาเลยดูดองเทรนด์อะไรมาตะขาดยาชามาชาจ้าอะไรเนาะดอกกาจีมาดูสีเลยนี่เอาตะขาดดอกตาเนี่ยสีเนี่ยด้วยนี่เราบาลีพี่ดงดูดูดามูเรียพี่เดอ๋อดูดามูเรียพี่เดเอ้ยยัยเนี่ยมูเรียพี่เดยามเชื่อมูเรียพี่จ้าเลยเอ็มดามาเชื่อละบาลีสุดมีดาวดูเดินดอกมาตาจ้าเลยพี่จ้าเลยเอาละเรามียาจีนสกามียาเลยยามเชื่อเดหอบเชื่อละจ้า พระเจ้าเนาะทอดาจอมเสด็จเนาะไอ้เราดีทอดาเนี่ยสิ่งเดียวเดียวเทียมเนี่ยที่รู้เยอะนะเนาะไอ้เราเทียนไรรู้สิเราก็ยี่อะไรยี่อีตัวมาเลยแต่เราเทียนแล้วแต่เราเทียนมาเก่าที่เดียวเทียมรู้ป่ะไหมรอบ้าสุราหูรอบ้าไม่เชื่อบ้านไหนเทียมไม่รู้รู้สักกรรมฐานอายุงะรอบ้าพิเศษกรรมฐานอายุงะบ้านไหนรู้สิโอ้รอบ้ากูเทียมุ ปากกระทำอัตวะมันเลยลูกมีไม่สุรุษีลูกบ่มาลูกว่าเช่นนี้เนาะลูกบ่มาชิคเก้นส่งแม่หมูตัวดำหมูดีมีอะไรแต่ละสิอัตวะภาวนาปวารีรถเทียมเนาะมันเด่นเด่นอะไรมันละบาลอะไรกูมีอะไรด้วยทับีรถย้อนเสียอะไรกูมีอะไรด้วยเจ้าอาเป็นชิคเก้นตัวดำหมูดีกูพิเศษไหนเนี่ยถ้าพิเศษ เนาะพี่สิพี่สิบอกมาด้วยดาลุสิมันมีอะไรติงคาราตัวอันนี้ซาตัวเสียงยามะอ๋อที่พี่สิเรียมาตัวไม่ทันเลยตัวดูห้องตัวมาเว้ยนั่งอะไรตีตัวมาเว้ยแล้วตัวนี้ยามาโมบุตัวนี้ตัวมาเว้ยสุดเลยอันนี้ทายอ๋อพี่สิบอกมาตัวไม่ด้วยหรอกพี่รู้สูรุ่นเนาะตัวทับเป้าคลีรีเนี่ยตัวสิพออยู่ที่หอทันเลยเสียทับเป้ามีอะไรสุดเทมันทายได้หรือเปล่าเนี่ยสบายหอทันแล้วเนาะท่า พยายามหาทางเลยแต่ก็เล็ดดีเช่นตรงนั้นไม่ทับเอาคนเดียวตัวดูสิแกทอดาพี่บีสูรุษิทอดาพี่เดชสุราโมเดียเนี่ยเส้นดาลุทอดาพี่ดาวเอรีโมเดียอุเพชาไลลูมาอากาวเนี่ยสูนนิมิโอชีเดสูรุราอากาวสุราเคมินเซียกังกว่าคนเดียดีอสูรสุราว่าเนาะโมเดียอสูรีเอรอโมเดียอกวดีอุเพธา เขมรเสียก้าวหน้าเรื่อยๆด้วยวิธีเส้นสาสูรุษิงทำไม่ได้กว่าหรือยังท้อได้ทับบอกรูปย่อเนาะแล้วที่ขันยังคนรู้เช่นนี้เลยท้อได้เอาเทนุยาเทนเสียดีมีอายุสิแล้วสมบัติเนี่ยเทนไม่รู้ด้วยท้อได้เชื่อมกับเชื่อแล้วอ๋อสิสูยสิสูยเรื่องลูกสุราจีนกัวท้อได้เชื่อเนี่ยเนาะกัวท้อได้เชื่อดีท้อได้ฮะกัวเวลูกค้าไปมามีสุราไก่เนื้อดู เจ้าข้าปีละหมดละมีแค่เนี่ยตุ้มยาวผีเบาลุ่ยเช่นไปดูเย็นปูมาหรอกโกเย็นปูมาดรอดาเพี้ยลุ่ยเช่นเลยมีแค่เนี่ยตุ้มยาวไก่เบาเดินลุ่ยเนี่ยดูดูเว้ยเอ้อง่าเย็นปูมาเว้ยเอ้อง่าปูขันนี่ลุ่ยละก้าเว้ยที่ลุ่ยนั่งลงตัวอย่างยาสาวพี่นั่งลงตัวมึงนี่อยู่เส้นอาชีพดรอดาไม่เชื่อยาสาวพี่สุดาโรดรอดาไม่เชื่อเด้อบ่เนาะดรอดาพี่ยาสาวพี่นั่งลงตัวมึงนี่อ่ะไม่ได้มาเขา นี่อยู่จู่อยู่หกปุ่นนั้นที่เอากันยศสาวเสร็จเสร็จมาไม่ได้จิตใจความว่าเสร็จเสร็จแบบนี้แต่ยาเทจานี่จะทำอะไรเนาะก็ว่ากูเสร็จจีบอ่ะอันนี้ว่าเสร็จอ่ะอันนี้ลูกเสร็จอ่ะกูยศสาวเนี่ยบ้าเลยน่าทำปีวีสุดเลยค่ะปุ่นนั้นอยู่ไม่งงอะไรกูไม่แม่เลยไม่งงอะไรกูไม่แม่เลยไปเองกูเอเดอร์มันเอาละลาเลยลาเลยค่ะจะเราไม่มองเบ็ดดีสารีเนี่ยเอ็มขามุลละแค่เนี้ย ไอ้ที่บ่มเบ็ดที่สารีกูตรูซ้ำตัวบุษย์ไปดูหาดิพี่เลยจ้ารอกูหาไปพอรู้เปล่า
เอ้ยเมื่อไงงาโก้เสียยี่เจ็บเพียงเอ็กขันนะเมื่อเสียอะไรงาเรื่องคู่มันไม่อยู่เมื่อมันเป็นเพียงอยู่ดอกเพียงอยู่ดอกเปล่าเลยเอริมาตบหัวจ้าละเล่มขันเนี่ยเล่สาวเนี่ยตาลาบีเรลีลาบีเรลเล่สาวเล่มขันมุไม่จ้าจะเอาสาวในไรเดไม่จ้าเอาในไรเดอ๋อถ้าก็มาตะเกียบดิขันมุเสร็จแล้วขอเลยเนาะแล้วก็มาลูเดียวก็กูลาเซลุสิสโซลุสิเล่ขันยาวเลย อดีตมาดูแลดูเส้นอะไรงาโก้เส้นนี้เรื่องดูอดีตมาดูแล้วอดีตมาดูอะไรกันเลยเล็กขนาดลูกที่แบบมียาวุลาจ้าอะไรลูกดูก็ต้องเปลี่ยนยันเอาโอ้แต่ยังว่าลูกทอดาเพื่อไอ้เราเป็นร้อนแล้วมันขันกูลาเซลูเช่เนาะไปจ้าอย่างสาวนี่แหละไอ้เราเซลูเช่ทอดาเพื่อเดี๋ยวกูมาทอดาไม่เพียวยี่จีรักกูทอดาไม่เพียวยี่จีรักตุ้มยาเพื่อทักกูแล้วไม่ใช่หู ดอดาพี่เราเชื่อมีการยังกูการยังกูปูมาดูปูมาหมอบูเอาเกล่ะป้าจะเอาพี่ดูดีกว่าดอดาดอกมาพี่ใช้ได้ดอดาดูมาพี่ได้ดอดาดูค่อยนี่ดีเลยดอดาพี่เนาะปูมาไปเนาะไอ้ท่านจะบอกลูกสิ่งกูใช้เนี่ยใช้เนี่ยสุดาล้อว่าใช้เนี่ยดอดาใช้เนาะแกโมหะสุดาจ้าเราไปลูกใช้เนาะลูกสินาจิโมหะสุดาจ้าเราตัวเอ็มดามาเต็มมือเลยตัวกูสู้เลย ดูเรื่องการทอดาโรตีเลยล้อมาโรตีเลยมหาเต็มที่นะแต่ยังว่าลูกมหาสวาบารุงสุดไม่ดีแบบเช่นนั้นแกเส้นอาชีพมหาสุดีมาลูกเดินน่ะเนี่ยมาลูกเดินเอาข้าวเช้ามาดีวูพี่เดินเนี่ยสกามาพี่เดินเนี่ยสกามาข้าวเช้ามาดีวูจุ้ยเดินน่ะมาจุ้ยเดินเอาข้าวเช้ามาดีวูมาดีเราบาปเช่นเดียวกันสุดมาลูกเดินน่ะกูลูกเดินเนี่ยลูกเช่นเนี่ยลูกเดินน่ะจะเราลูกเดินมือลูกเช่นเนี่ย มาเบียดเนี่ยสกาวเบียดเนี่ยลูกเช่นเนี่ยเบียดเนี่ยสกาวจะมาเบียดเนี่ยมือลูกเช่นเนี่ยเนี่ยเขากันแล้วเอ็งรู้อาทิตย์นี้มาเรียกข้าจ้าวบาปเช่นนั้นมาลูกเดินเอาลูกเดินเนี่ยเทมีลูกทำไปลูกเดินอาจจะเราลูกเดินมือเทมีลูกให้หนีเลยมามาเย็นเย็นหนีเนี่ยเบียดนะมันจะพูดละมหาสมาลูกตัวนั้นกูอยู่กายอาชีพไอ้กองเนาะเบียดเทมีอะไรจีบเอ็งเอาหมอหาลูกขอละเนาะเนาะหมอลูกเป็นสัจจิฮานี่เราเบียดละมาหอบผู้ โมหะสุระด้วยวิโรจน์ลูกเดินนำลูกเดินนำมาดีลูกพิจารณาเรื่องนอกเสด็จเด็ดละแต่ยังว่าลูกโมหะสุระไม่ใช่อ่อนปลุกเทิงเลยอะคุณลูกเตียนนาระโมหะโยบ้าอ่อนเตียนนาระเตียสาวดีพัฒนาโมหะโยบ้าอ่อนเตียสาวดีพัฒนาเตียนนายาเร่ไม่ได้ยินเมียเร่เตียสาวดีพัยเร่ลิขิยาเร่อดีญาณียาวจูซาเร่ถ้าโมหะอุเปกุจูซาเร่ โมหะกันนี่สิ่งที่ไหนสุดาเป็นยานในที่นั้นโอ้ที่เราพูดอยู่แล้วเนาะเออเราว่าเราต้องโมหะสุดาเรื่องสิ่งที่อยู่ที่ไหนมีสุดาเช่นที่ไหนเนี่ยเช่นงานนี้ทราบอยู่แล้วพัฒนาเรื่องเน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 ตัววิชาหนึ่งที่ขยายเรื่องเนี่ยเราส่งโลกว่ากูเก่งวันที่ไหนท่านเนี่ยจะใจเนี่ยโลกว่าก็เป็นจังหวะคงร้องเสียงนับเช่นมาคงเนี่ยโลกว่าก็เป็นมาคงด่าร้องเสียงนักงานเช่นมาคงเนี่ย โมหะก็เป็นมาโกนนั่นสิยานับเช่นมาโกนเนี่ยเอริมาโกนยิ่งซาจามาเลยตอนนั้นผมเชื่อตัวเองอเบวุชาในเนี่ยลบะอเบวุชาในโทษะอเบวุชาในโมหะมิใช่หรอแต่กระนั้นผมเชื่อตัวเองผมเชื่อในตัววิเศษในตัววิอันนั้นผมเชื่อลูกศิษย์โทษะหลวงว่าโกนตัววิโมหะรู้ที่ลบะรู้สุระที่กามะอายุนี้เนี่ยปัจจัยวิโรมลาโรบุ ยานาพิจารณาวิสัยพระอากุฎุมาพิจารณาลงวันลงเกณฑ์ตัวนี้เอริจายเนาะลงวันชนะเรนในวันชนะผมยังไม่พิจารณาตั้งแต่ยาวเส้นกันลงเกณฑ์ตัวไหนเนี่ยยศวิยาฮอร์เรติยาฮะเอ็มดามาเลตุยจาร์เรติยาพิจารณาจ้าแต่จำว่ายศวิยาสิกันกุฏันตุขาวหานุสุเรติสิกุฏิไหนมาชนะยามาลุกุจิกุจิตวจาวิโร มิมีเยสิงเลวโลวาเนมันด้วยอ่อนโลวาเนมันด้วยอ่อนโมหะเนมันด้วยอ่อนเทนเดนเศร้าเศร้าผู้ชูซาอาทุนในยาบาสิโกนตีแกมิดาปุยอ่อนตัดวามยาสวาเฮียงกว่าเฮียงกว่าชนะจะบาสิตัดวามยาสวา เฮียงกว่าชนะจะว่าดีมิดายิ่งตรงกับฉัน
Nyenjanjavadhi Middhāyīcāṁ Tungāpśāṁ Nyenjanjavadhi Tessi Jamma Sikchanda Luya Sanda Pivadhi Tessi Jamma Sikchanda Luya Sanda Pivadhi Polanda Dukha Pingasa Mita Poneng Jutingama Manodra di Davi Dambava Yandu Dukhanaka Mita Poneng Jutingama Subambu Amidara Hu Yau Yu Bawing Vila Mini Yau Yin Shayum Bonsoya Jinyo Davi Dangjime Odong Nozum Yazwa Tadwadui Manodra di Mimya Chusin Echi Lindi Yezin Bidin Sinalodi Udo Ye Ainye Dwenai Dukha Bingada Sintavra Imya Chita Daya Puenlan Chana Dukha Di Udo Kubodra Javanudi Polanda Wanda Shimyu Womong Nuliye Chinu Vajjo Pupunya Goni Chibi Dukha Naga Liao Lide Yoshet Dimjam Bididi Udo Yananudi Pavayandu Kaunzwa Madhvi Chaynayi Nijavadhi Gondati.